동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 오늘은 마음이 조금 시무룩했던 날, 골목 끝에서 발견한 신비한 가게의 이야기예요. 자, 그럼 이야기 시작할게요. 서윤이는 오늘 조금 속상했어요. 친구랑 말다툼도 있었고, 그림도 마음처럼 잘 그려지지 않았고, 선생님께 혼나진 않았지만, 마음은 혼이 난 것처럼 움츠러들었답니다. 집에 오는 길, 서윤이는 평소보다 더 조용히 걸었어요. 고개를 푹 숙이고 발끝만 보며 걷다 보니 어느새 낯선 골목길로 들어오고 말았지요. 골목은 아주 조용했고 빗방울이 갓 그친 듯 바닥에는 물자국이 남아 있었어요. 그때였어요. 서윤이 눈앞에 희미하게 반짝이는 간판 하나가 보였어요. 마음 상점. 글씨는 작고 삐뚤빼뚤했지만 어쩐지 따뜻한 빛이 흘러나오고 있었답니다. 가게 문을 조심스레 밀자 종이 댕그랑하고 울렸어요. 서윤이는 천천히 안으로 들어갔어요. 가게 안은 조용하고 무언가 부드러운 먼지가 떠다니는 것 같았어요. 햇살도 아니고 전등도 아닌 어디선가 별빛이 스며드는 것처럼 아늑했답니다. 그때 어디선가 느릿느릿한 목소리가 들려왔어요. 어서 오세요. 서윤이는 깜짝 놀라 고개를 들었어요. 가게 한쪽 높은 계산대 위에 검은 고양이 한 마리가 앉아 있었답니다. 하얀 수염이 길고 눈동자는 보랏빛으로 반짝였어요. 목에는 작은 종이 딸랑이고 있었어요. 고양이는 천천히 눈을 깜빡이며 말했어요. 저는 이 가게의 주인인 마음상인이랍니다. 이곳에서는 잊고 있던 감정, 그리고 다시 꺼내고 싶은 마음을 팔고 있어요. 서윤이는 말 없이 주위를 둘러보았어요. 선반에는 조그마한 병들이 잔뜩 놓여 있었고 병 안에는 사탕처럼 반짝이는 것들이 담겨 있었어요. 저건 뭔가요? 서윤이가 조심스럽게 묻자 고양이는 고개를 끄덕이며 대답했어요. 아, 그건요. 우주의 별이 되어 사라지는 사탕입니다. 우주요? 네, 혀 끝에서 사리를 녹는 순간 당신의 소원이 아주 작은 별이 되어 하늘 어딘가에 떠올라요. 서윤이는 눈을 동그랗게 뜨고 다른 병을 가리켰어요. 저건요? 그건 과거에 가장 좋았던 순간을 보여주는 비눗방울이에요. 불면 잠시 동안 당신의 마음속 행복이 눈앞에 펼쳐지지요. 그럼 저건요? 마음속 응원이 한마디 새겨진 나뭇잎. 귓가에 대면 딱
그 순간에 필요한 말을 속삭여준답니다. 서윤이는 하나하나 살펴보며 조용히 웃었어요. 신기하고 따뜻하고 어디선가 본 것 같은 기분도 들었어요. 고양이 상이는 꼬리를 살랑살랑 흔들며 말했어요. 하지만 이곳은 규칙이 하나 있어요. 규칙이요? 네, 단 한 가지 물건만 가져갈 수 있답니다. 서윤이는 눈을 깜빡였어요. 수많은 마법 같은 물건들 중 단 하나만 고를 수 있다니. 무엇을 골라야 할까요? 서윤이는 조심스럽게 선반을 둘러보았어요. 작고 반짝이는 병들 사이 가끔은 아주 조용한 소리가 들렸어요. 속삭임 같기도 하고 마음속 기억이 건네는 말 같기도 했답니다. 이 담요는 딱 한 번 당신을 꼭 안아주는 힘이 있어요. 고양이 상인이 말했어요. 혼자서 울고 싶을 때, 아무도 안아주지 않을 때, 이 담요가 당신을 꼭 안아준답니다. 서윤이는 그 담요를 살짝 만져보았어요. 보들보들한 천, 따뜻한 색감, 그리고 설명할 수 없는 편안함이 전해졌어요. 하지만 서윤이는 그 옆에 있던 더 작은 병 하나를 가만히 바라보았어요. 그 병 안에는 작은 조약돌 같은 것이 들어있었어요. 빛도 없고 반짝이지도 않았지만 이상하게 자꾸만 마음이 가는 물건이었답니다. 저건 뭔가요? 서윤이가 물었어요. 고양이 상이는 눈을 가늘게 뜨고 아주 부드럽게 웃었어요. 아, 저건 나를 사랑해주는 메아리 한 조각이에요. 메아리요? 네, 이 병을 열면 당신이 자신에게 꼭 해주고 싶었던 말이 메아리처럼 되돌아온답니다. 서윤이는 한참을 가만히 서 있었어요. 사탕처럼 반짝이는 별도 좋았고 따뜻한 담요도 좋았어요. 하지만 이 작은 병 속 조용한 조약돌이 지금의 자신에게 꼭 필요한 것 같았어요. 이걸로 할게요. 서윤이가 말했어요. 고양이 상이는 고개를 끄덕였어요. 좋은 선택이에요. 이 물건은 당신에게 꼭 필요한 물건일 거예요. 서윤이는 병을 두 손으로 꼭 안았어요. 아주 작고 조용한 병이었지만 그 속에는 세상에서 가장 다정한 말이 담겨 있을 것 같았어요. 이제 가야겠어요. 서윤이가 말했어요. 고양이 상이는 느릿하게 몸을 일으키며 말했어요. 문은 항상 열려 있어요. 마음이 다칠 때마다 이 골목길은 당신을 다시 데려올 거예요. 그리고
꼬리를 살랑 흔들며 마지막으로 속삭였어요. 잊지 마세요. 당신은 단 하나뿐인 소중한 마음이에요. 서윤이는 고개를 끄덕이며 조용히 가게를 나섰어요. 골목길은 여전히 조용했고 가게 간판은 어느새 희미해져 있었어요. 병은 손 안에 고요하게 있었고 서윤이의 마음에는 따뜻한 무게가 남아 있었답니다. 밤이 깊어졌어요. 서윤이는 이불을 덮고 조용히 누웠답니다. 손엔 작은 병 하나가 쥐어져 있었어요. 낯설지만 어쩐지 너무 익숙한 병이었어요. 정말 메아리가 들어있을까? 서윤이는 병 뚜껑을 조심스럽게 열었어요. 뚜껑은 아주 천천히 별빛이 흘러나오듯 부드럽게 돌아갔어요. 그리고 그 순간 방 안에 작은 목소리가 퍼졌어요. 서윤아. 그건 분명히 서윤이 자신의 목소리였어요. 하지만 어딘가 더 다정하고 한 번도 들어본 적 없는 따뜻함이 담겨 있었어요. 오늘 수고 많았어. 서윤이는 숨을 멈췄어요. 그 말은 아무도 해주지 않았지만 사실 제일 듣고 싶던 말이었답니다. 네가 혼자 참고 마음속에서 얼마나 고군분투했는지 알고 있어. 그걸 아무도 몰라도 괜찮아. 나는 알고 있으니까. 서윤이의 눈에 작은 눈물이 고였어요. 그건 슬퍼서가 아니라 마음 깊은 곳에서 단단하게 얼어있던 무언가가 사르르 녹기 시작했기 때문이었어요. 실수해도 괜찮아. 주눅 들어도 괜찮아. 넌 너라서 그 자체로 충분히 빛나고 있어. 그러니까 오늘도 잘했어. 정말 잘했어. 그 말들이 마치 별빛이 이불 위에 내려앉듯 서윤이의 마음을 천천히 덮어주었어요. 병 속의 메아리는 멈추지 않았어요. 하지만 점점 작아졌고 마지막엔 조용한 숨결처럼 사라졌답니다. 그리고 병 속에 남은 건 작은 빛 하나였어요. 불빛도 아니고 반짝임도 아닌 그저 조용히 따뜻한 마음 하나. 서윤이는 병을 꼭 안았어요. 나는 나여서 괜찮아. 그 말을 마음속에서 꾹꾹 눌러 새겼어요. 그리고 조용히 눈을 감았답니다. 오늘 하루가 천천히 떠나고 있었고 내일이라는 이름의 새로운 별이 서윤이의 마음속 하늘에 작게 떠오르고 있었어요. 다음 날 아침 서윤이의 책상 위엔 아무것도 없었어요. 병도, 빛도, 고양이 상인의 상점도 모두 꿈처럼 사라져 있었어요. 하지만 서윤이는 알고 있었답니다.
그 밤은 진짜였다고 말이에요. 그리고 그 마음은 아직도 서윤이 안에서 반짝이고 있다는 걸요. 괜찮아. 나는 나여서 괜찮아. 그리고 천천히 햇살이 가득한 하루를 향해 걸어 나갔답니다. 이제 서윤이는 스스로에게 가장 다정한 친구가 되었어요. 그리고 그건 어쩌면 우리가 가장 먼저 배워야 할 마법일지도 몰라요. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 오늘은 조금 힘든 하루를 보냈던 작은 소년 테오의 이야기를 들려줄게요. 조용한 밤, 마음을 감싸는 빛 하나. 지금 그 빛 아래로 함께 걸어가 볼까요? 그럼 이야기 시작할게요. 오늘 테오는 말이 없었어요. 학교에서 돌아오는 길, 가방이 등에서 조금 더 무겁게 느껴졌어요. 친구에게 인사를 했는데 친구가 들은 척도 안 하고 지나쳤고, 작은 장난이었겠지만 테오의 마음 한켠은 따끔했답니다. 내가 뭘 잘못했을까? 나랑 인사하는 게 싫었을까? 테오는 그 물음표들을 가슴속에 조용히 담아두었어요. 아무에게도 말하지 않았어요. 집에 와서도 그냥 피곤해요. 그 한마디로 오늘 하루를 가볍게 접었어요. 저녁을 먹고 세수도 하고 이불을 덮은 채 천장을 바라봤어요. 방 안은 따뜻했지만 마음 한가운데는 자꾸만 쓸쓸한 바람이 불었어요. 작은 손으로 이불을 꼭 쥐었어요. 말하지 못한 마음이 손끝에 남는 느낌이 들었어요. 괜찮아지겠지? 테오는 조용히 속삭였답니다. 그 말은 공기 속으로 퍼져 어디론가 아주 멀리 날아가는 것 같았어요. 그때였어요. 창문 밖 어두운 밤하늘 아래 무언가 반짝이는 것이 보였어요. 테오는 눈을 비비고 다시 보았어요. 작고 오래된 등불이 하나, 그 불빛을 머금은 나무 아래에서 조용히 흔들리고 있었어요. 그건 마치 테오가 마음이 외롭다고 말하기도 전에 먼저 와서 기다리고 있는 누군가 같았어요. 등불나무는 테오를 부르지 않았어요. 하지만 테오는 마음속으로 느꼈어요. 그건 현실이 아닌 꿈과도 같은 순간이었어요. 창밖을 건너 밤길을 따라 테오는 조용히 등불나무를 향해 걸어갔답니다. 발밑엔 따뜻한 별들이 잔잔한 물처럼 반짝이고 있었어요. 테오의 가슴 속에서 단단하게 얼어붙어 있던 무언가가 조금씩 녹기 시작했어요. 등불나무 아래에 다다랐을 때
그 나무는 아무 말 없이 빛을 내고 있었어요. 그 빛은 너무 밝지도 않고 너무 어둡지도 않았어요. 그저 괜찮아 라고 말해주는 것 같은 따뜻한 빛이었어요. 태호는 등불나무 아래에 앉았어요. 말 없이 천천히 숨을 쉬었어요. 마음속에 꽁꽁 묶여있던 감정들이 살랑살랑 풀려나기 시작했어요. 그 순간 나무에서 아주 익숙한 목소리가 들려왔답니다. 태호야, 오늘 많이 힘들었지? 그건 분명 어디서든 들으면 단번에 알 수 있는 목소리였어요. 따뜻하고 단단하고 언제나 내 편이 되어주는 그 목소리. 바로 엄마의 목소리였어요. 태호는 고개를 살짝 떨구고 입을 열지 않았지만 등불나무는 모든 걸 알고 있었어요. 그 아래에서 태호는 처음으로 오늘을 편하게 놓아주었답니다. 그리고 눈을 감았어요. 태호는 등불나무 아래에 앉아 천천히 숨을 들이마시고 내쉬었어요. 밤 공기는 싸늘했지만 등불나무의 빛은 아주 따뜻했어요. 그건 꼭 엄마가 목욕 후에 머리를 말려주던 손끝 같았답니다. 오늘 무슨 일이 있었는지 말 안 해도 괜찮아. 여기선 그냥 너여도 괜찮아. 그 말이 귓가에 맴도는 것 같았어요. 반짝반짝 따뜻한 빛이 그렇게 속삭이는 것 같았지요. 바람이 나무를 살짝 흔들었어요. 등불나무의 가지들이 조용히 흔들리며 빛을 흘렸어요. 그 빛은 태호의 어깨를 감싸고 머리카락 끝에 내려앉았어요. 그리고 어느새 나무 밑동 가까이에 작은 의자 하나가 생겼어요. 그 의자에는 따뜻한 담요가 접혀 있었고 그 위에는 태호가 어릴 때 사용하던 낡은 곰돌이 인형이 앉아 있었답니다. 태호는 조심스럽게 그 곰돌이 인형을 껴안았어요. 곰돌이 인형은 아무 말도 하지 않았지만 그 품속은 예전과 똑같은 냄새가 났어요. 보송보송한 세제 냄새와 엄마의 손목에서 나던 로션 향이 섞여 있는 익숙하고 포근한 냄새였어요. 태호는 그 순간 가슴이 툭 하고 울컥했어요. 그건 눈물도 아니고 슬픔도 아니고 바로 안도감이었답니다. 등불나무의 뿌리 옆에 조용한 틈이 생기더니 그 안에서 무언가가 퐁 하고 피어났어요. 그건 작은 등불 하나였답니다.
등불 안에는 태호의 기억이 하나 담겨 있었어요. 어릴 적 비 오는 날 엄마와 함께 이불을 덮고 귤을 까먹던 장면. 그 기억이 작은 빛으로 타오르고 있었어요. 마음속 어디선가 아빠의 낮은 웃음소리도 들리는 듯 했어요. 가끔은 어색하지만 따뜻했던 그 목소리 말이에요. 태호야, 넌 혼자가 아니야. 우리는 언제나 너의 편이야. 그 말이 바람이 지나가듯 흘렀고 등불나무가 살짝 더 밝게 빛났어요. 태호는 고개를 들어 나무를 바라봤어요. 그 나무는 변함없이 빛나고 있었어요. 마치 오래된 등불처럼 조용히 흔들림 없이 서 있었어요. 그 아래에 있으면 세상의 모든 상처도 잠시 쉬어가는 것 같았어요. 태호는 작게 속삭였답니다. 내 마음도 다시 따뜻해질 수 있을 것 같아요. 등불나무는 대답하지 않았어요. 그저 빛으로 안아주었어요. 그리고 태호의 가슴 한가운데 조용한 불씨 하나가 피어났답니다. 그 불씨는 작지만 절대 꺼지지 않을 거예요. 그건 부모님의 마음이었고 태호의 기억 속 깊은 사랑이었어요. 이제 태호는 아주 천천히 눈을 감았어요. 그리고 생각했어요. 나는 괜찮아지고 있어. 태호는 꿈속에서 조용히 눈을 감았어요. 등불나무는 그대로 그 자리에 있었고 빛은 여전히 따뜻하게 흔들리고 있었답니다. 작은 새 한 마리가 나뭇가지 위에 앉아 조용히 노래를 부르기 시작했어요. 그건 어쩐지 아침이 오는 소리 같았어요. 그리고 다음 순간 태호는 침대 위에서 눈을 떴답니다. 햇빛이 커튼 사이로 살짝 스며들고 있었어요. 이불은 따뜻했고 옆구리에는 여전히 곰돌이 인형이 꼭 안겨 있었어요. 태호는 눈을 비비며 창밖을 바라봤어요. 꿈이었나 하고 생각했지만 마음 한가운데엔 여전히 등불 같은 온기가 남아 있었어요. 주방에서는 엄마가 밥을 짓는 소리가 들렸고 아빠는 신문을 펼치고 있었어요. 아무 일도 없는 아주 평범한 아침이었어요. 하지만 오늘은 조금 다르게 느껴졌어요. 태호는 조용히 식탁에 앉았어요. 엄마는 태호의 머리를 쓰다듬으며 물었어요. 태호야, 잘 잤어? 태호는 고개를 끄덕였어요. 그러자 아빠가 조용히 말했어요. 오늘 학교 가기 싫으면 하루 쉬어도 된단다. 엄마도 덧붙였어요. 태호야, 어떤 일이 있든 우리는 항상
네 편이야. 그러니까 너무 혼자서 끌어안지 않아도 괜찮아. 그 말에 태우의 눈이 살짝 흔들렸어요. 엄마의 손길, 아빠의 말투, 모두 어젯밤 등불나무 아래에서 들었던 것과 똑같았어요. 그건 꿈이 아니었구나. 태우는 그 순간 알게 되었어요. 태우는 천천히 작게 웃었어요. 그리고 말했어요. 괜찮아요. 오늘은 갈래요. 근데 정말 고마워요. 엄마는 말없이 태호를 안아주었고 아빠는 머리를 살짝 쓰다듬어 주었어요. 그 품은 등불나무 아래보다 더 따뜻했고 더 오래도록 머무르고 싶어지는 빛이었어요. 학교로 가는 길, 태호는 가방끈을 꼭 쥐며 속으로 말했답니다. 나는 혼자가 아니야. 내 편이 있어. 언제든 돌아갈 곳이 있어. 태호의 마음속에는 그 밤의 빛이 조용히 남아 있었어요. 등불나무는 이젠 꿈속에만 있는 게 아니었어요. 태호의 가슴 한가운데 언제든 켤 수 있는 작은 등불로 살아 있었답니다. 동안하라 친구들, 오늘도 즐거운 하루 보냈나요? 이제 조용히 눈을 감고 꿈나라로 떠날 시간이에요. 오늘은 아주 특별한 고양이의 이야기를 들려줄게요. 밤마다 별을 하나씩 먹는 고양이. 그리고 그 고양이가 하늘을 되찾아주는 아름다운 여정을요. 자, 이불 꼭 덮고 포근한 마음으로 귀를 기울여 볼까요? 그럼 이야기 시작할게요. 밤은 아주 천천히 세상 위로 내려왔어요. 골목 어귀의 가로등이 하나 둘 불을 밝히고 아이들은 엄마 품 안에서 조용히 눈을 감았지요. 그리고 그 밤의 어딘가에서 한 마리 고양이가 지붕 위로 조용히 올라섰어요. 그 고양이의 이름은 루루. 루루는 까만 벨벳 같은 털을 가졌고 등에는 작고 하얀 별무늬가 점처럼 흩뿌려져 있었어요. 눈동자는 푸른 보석처럼 빛났고 그 눈을 들면 하늘도 고양이의 눈을 바라보았죠. 루루는 특별한 고양이예요. 밤이 깊어지면 루루는 하늘을 올려다보다가 별 하나를 톡 따서 입에 넣었어요. 별은 달콤하고 따뜻했죠. 마치 어릴 적에 엄마가 입에 넣어줬던 따끈한 꿀사탕 같았어요. 오늘은 이 별이 좋겠어. 루루는 매일 밤 별 하나씩을 먹었어요. 별을 먹을 때마다 몸속이 따뜻해지고 마음이 가만히 노래를 부르는 듯 했죠. 그리고 루루의 털에는 먹은 별 하나만큼 또렷한 별무늬가 늘어났어요. 하지만 루루는 몰랐어요.
자신이 먹은 별이 세상의 하늘에서 하나씩 사라지고 있다는 걸 말이에요. 어느 날 작은 소녀 미루가 창밖을 바라보다 말했어요. 엄마, 오늘은 별이 하나도 없어. 왜 그런 거야? 엄마는 창밖을 보며 말했죠. 글쎄다. 구름이 낀 걸까? 아니면 별들이 어디론가 여행을 떠났나 보구나. 하지만 그건 구름 때문도 별들이 여행을 간 것도 아니었어요. 그저 루루가 별들을 먹었기 때문이었죠. 그날 밤도 루루는 지붕 위에 올라 하늘을 바라보았어요. 그런데 그 하늘은 어제보다 훨씬 더 텅 비어 있었어요. 어디에도 반짝이는 점이 없었어요. 그때였어요. 하늘에서 부드럽게 빛이 흘러내렸어요. 달님이 조용히 내려오셨죠. 그 눈빛은 슬프면서도 따뜻했어요. 루루야, 달님이 말했어요. 별들이 사라지면 아이들의 꿈도 길을 잃는단다. 루루는 눈을 깜빡였어요. 전 몰랐어요. 그냥 너무 맛있어서. 달님은 고개를 끄덕였어요. 별은 맛있지. 따뜻하고 달콤하고 그 안엔 꿈이 담겨 있으니까. 하지만 별 하나에는 누군가의 소원이 들어있단다. 루루는 작게 숨을 들이쉬었어요. 그제야 자신이 먹은 별들이 얼마나 소중한 것들이었는지 알게 되었죠. 저 어떻게 하면 별을 돌려줄 수 있을까요? 루루의 목소리는 아주 작고 떨렸어요. 달님은 루루의 이마에 살며시 입을 맞췄어요. 너의 마음속에 여전히 빛이 남아있다면 그 빛으로 별을 다시 만들 수 있을 거야. 하지만 그건 혼자서 할 수 있는 일이 아니란다. 그날 밤 루루는 잠들지 않았어요. 하늘을 바라보며 자신이 먹었던 별 하나하나를 떠올렸어요. 그리고 마음속에서 아주 작은 별빛이 피어나기 시작했어요. 루루는 별빛을 되찾기 위해 먼 길을 떠났어요. 바람조차 말 없이 지나가는 밤. 세상은 깊은 잠에 빠져 있었고 고양이의 발걸음은 마치 꿈결처럼 조용했어요. 첫 번째로 만난 건 오래된 나무 아래에 앉아있던 부엉이였어요. 회색 깃털에 달빛이 내려앉은 듯 그는 눈을 감은 채 말했죠. 작은 고양이야, 너의 몸속엔 아직 따뜻한 별빛이 남아있구나. 루루는 고개를 끄덕였어요. 그 빛을 다시 하늘로 보내고 싶어요. 아이들이 별을 볼 수 있도록이요. 부엉이는 천천히 날개를 펼치더니 깃털 틈에서 반짝이는 빛 한 조각을 꺼내서 건넸어요. 이건 네가 예전에 나눠준 거야. 추운 밤
길을 잃은 새들에게 나눠준 별빛이었지. 루루는 조용히 그것을 품에 안고 다시 걸었어요. 두 번째로 만난 이는 눈 속에 잠든 사슴이었어요. 숨결마저 하얗게 얼어붙은 숲. 루루는 사슴 옆에 조용히 누웠어요. 너는 나에게 별 하나를 나눠줬었지. 깊은 겨울, 내 새끼가 세상에 나올 때 그 따뜻한 별빛이 우리를 감싸주었었어. 루루의 눈에 눈물이 고였어요. 그 눈물은 얼지 않고 작은 별처럼 반짝였어요. 그 빛은 사슴의 꿈과 어우러져 하늘로 천천히 떠올랐죠. 그리고 마침내 루루는 다시 자신이 떠났던 그 지붕 위로 돌아왔어요. 이젠 하늘엔 별 하나 보이지 않았지만 그 대신 루루의 마음은 이전보다 훨씬 더 빛나고 있었어요. 루루는 천천히 눈을 감았어요. 그리고 꼬리 끝에서 발끝에서 숨결에서 작고 고운 별빛이 흘러나오기 시작했어요. 반짝반짝. 별 하나, 둘, 셋. 별들은 천천히 하늘로 올라가 달림 곁에 자리를 잡았고, 밤은 다시 부드러운 옷을 입은 듯 편안해졌어요. 그 순간 먼 창가에서 작은 목소리가 들려왔어요. 엄마, 별이 다시 떠 있어요. 예전보다 더 반짝여요. 미루의 속삭임은 밤 공기를 타고 하늘까지 전해졌고, 루루는 조용히 웃었어요. 그 웃음도 별이 되어 밤하늘 어딘가에 머물렀죠. 그날 이후 루루는 더 이상 별을 먹지 않았어요. 대신 매일 밤 새로 태어난 별들에게 조용한 이야기를 들려주었죠. 오늘 어떤 아이가 꿈에서 바다를 건넜는지 알아? 어떤 아이는 하늘을 날았고 어떤 아이는 우주여행을 했대. 별들은 그 이야기를 듣고 가만히 빛났고, 달림은 언제나처럼 그 곁을 지켜보았어요. 밤마다 창밖을 바라보는 누군가에게 지붕 위 고양이의 조용한 걸음소리가 들릴지도 몰라요. 그건 별 하나, 꿈 하나를 다시 하늘로 올리고 있는 루루의 발소리일지도 몰라요. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 오늘은 아주 특별한 친구, 낡고 귀여운 곰인형인 몽이의 이야기를 들려줄게요. 조금은 망가졌고 꼬질꼬질하지만 세상에서 가장 따뜻한 사랑을 다시 만나게 되는 이야기랍니다. 자, 이불 꼭 덮고 편안한 마음으로 귀 기울여 볼까요? 그럼 이야기 시작할게요. 깊은 밤, 아이 방은 조용했어요. 별빛이 창문 너머로 스며들고 이불 아래엔 따뜻한 숨결이
느릿하게 오르내렸어요. 그리고 그 이불 속 아이의 팔에 꼭 안겨있던 곰인형 하나. 이름은 몽이였어요. 몽이는 오랫동안 아이와 함께였어요. 처음 만났을 땐 부드러운 갈색 털에 반짝이는 단추 눈, 폭신한 몸과 폭 안기 좋은 발이 자랑이었죠. 하지만 시간이 흐르면서 몽이는 점점 닳아갔어요. 귀 한쪽은 실밥이 풀어졌고 배엔 작게 솜이 삐죽 나와 있었어요. 눈도 하나는 반쯤 덜렁이고 코는 실이 닳아서 색이 바랬죠. 몽이는 자신이 달라진 걸 느꼈어요. 거울을 보지 않아도 알 수 있었어요. 요즘 들어 아이는 다른 인형들을 더 오래 안고 있었거든요. 반짝이는 유니콘, 털이 보드라운 강아지 인형, 스스로 노래를 부르는 토끼 인형까지. 너 오래돼서 냄새나. 배에서 솜 나왔잖아. 찢어졌어. 새 인형들의 말은 작고 부드러웠지만 몽이에겐 비수처럼 꽂혔어요. 아이도 어느샌가 몽이를 자주 안아주지 않았어요. 머리맡에서 바닥 구석으로 점점 더 멀어졌죠. 그날 밤 몽이는 가만히 아이의 손에서 빠져나왔어요. 배의 솜을 살짝 눌러 다독이고 느린 걸음으로 방문을 열었죠. 조금만 멀리 가볼까? 혹시 내가 있어야 할 곳이 따로 있을지도 몰라. 세상은 방 안과 다르게 커다랗고 낯설었어요. 몽이는 복도를 지나 엘리베이터를 타고 삐걱이는 소리와 함께 아래층으로 내려왔어요. 로비의 유리문을 밀고 밤 공기 사이로 발을 디뎠죠. 비가 조금씩 내리고 있었어요. 실밥이 젖는 감각은 서늘했지만 몽이는 멈추지 않았어요. 꽃이 피어있는 화단 근처에서 토끼 인형 하나를 만났어요. 한쪽 귀가 접혀 있고 귀 끝엔 누군가 바느질해 둔 자국이 있었어요. 토끼 인형은 몽이를 보며 말했어요. 어디 가는 길이야, 곰돌이? 그냥 내가 필요 없는 것 같아서 떠나는 중이야. 토끼는 빗방울을 툭툭 맞으며 웃었어요. 나도 예전에 그랬지. 아이가 내 귀를 실수로 찢었거든. 근데 그 귀 덕분에 바람 소리를 더 잘 들을 수 있어. 가끔은 결함이 더 특별한 능력이 되기도 해. 몽이는 그 말을 마음속에 조심스레 담았어요. 조금 더 걷다 보니 놀이터 모래사장에 박혀있는 바퀴가 하나 빠진 자동차 장난감을 만났어요. 넌 한쪽 바퀴가 없어. 달릴 수가 없지. 하지만 아이는 날 안고 잘 때 모터 소리를 기억해. 달리지 못해도 난 아직 꿈속에서 함께 달리고 있어.
몽이는 조용히 고개를 끄덕였어요. 다들 한 군데씩은 망가졌지만 여전히 누군가에게 특별했어요. 몽이는 자신에게도 그런 무언가가 남아있을까 생각했죠. 그리고 마지막으로 작은 공원 벤치 아래에서 실이 다 풀린 손뜨개 인형을 만났어요. 나는 누군가의 첫 번째 인형이었어. 지금은 실이 거의 다 풀렸지만 이 안에는 웃음과 울음이 다 들어있단다. 며칠이 지났고 몽이는 더 이상 나아갈 수가 없었어요. 배의 솜은 더 삐쭉 나왔고 털은 비에 젖어 무거워졌어요. 그러나 마음은 처음보다 훨씬 단단해졌어요. 너는 내가 아니면 안 되는 누군가의 몽이니까 집으로 돌아가자. 몽이는 집을 향해 돌아가기 시작했어요. 느린 걸음으로 익숙한 길을 하나하나 되짚으며 집에 도착했을 때 아이의 방은 불이 켜져 있었어요. 아이의 눈은 빨갰고 이불은 구겨져 있었어요. 몽이야, 어디 갔어? 돌아와줘, 제발. 아이의 목소리는 낮고 떨렸지만 분명했어요. 그 순간 문틈을 밀고 들어온 몽이와 아이의 눈이 딱 마주쳤어요. 몽이야! 아이는 달려와 몽이를 꼭 껴안았어요. 몽이의 꼬질꼬질한 털, 젖은 귀, 삐죽 튀어나온 솜이 보였지만 그건 아무것도 중요하지 않았어요. 꼬질꼬질해도 괜찮아. 찢어졌어도 괜찮아. 네가 어떤 모습이어도 나는 너를 제일 사랑해. 몽이는 작게, 아주 작게 웃었어요. 심장이 있다면 지금 따뜻하게 뛰고 있을 것 같았죠. 그날 밤 아이는 깨끗해진 몽이를 다시 품에 안고 잠들었어요. 다른 인형들은 모두 제자리에 있었지만 몽이만이 아이의 가슴 위에 있었어요. 세상에서 가장 오래된 그리고 가장 특별한 친구예요. 결함투성이지만 누구보다 완벽한 존재. 그건 몽이라서 가능한 일이었어요. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 바닷가에서 준 작은 조개 껍데기 안에 별빛이 숨어 있다면 믿을 수 있나요? 오늘은 꿈처럼 잔잔한 바다와 반짝이는 별의 이야기, 그리고 그 속에서 마음을 발견하는 아이의 이야기를 들려줄게요. 그럼 이야기 시작할게요. 바람이 부드럽게 불던 초여름의 저녁. 해는 수평선 아래로 천천히 미끄러지고 있었어요. 하늘은 분홍빛과 연보랏빛 사이 어딘가에서 숨을 쉬고 있었고, 바다는 그 색을 고요히 받아 안으며
조용히 숨을 고르고 있었지요. 그 바닷가에 조용히 앉아 있는 아이가 있었어요. 이름은 소희. 소희는 여름마다 할머니 댁이 있는 바닷가 마을에 와서 지내곤 했어요. 도시보다 훨씬 느리게 흐르는 시간, 조용한 파도 소리, 그리고 뜨거운 모래밭 위를 걷는 기분을 소희는 아주 좋아했어요. 그날 저녁, 소희는 해변을 거닐다가 손에 꼭 들어오는 작은 조개 껍데기 하나를 주었어요. 겉보기엔 평범해 보이는 흔한 조개였지만 그 안쪽은 놀랍도록 맑고 깊은 빛을 품고 있었어요. 달빛을 받자마자 껍데기 안쪽은 마치 물속 별처럼 반짝였죠. 소희는 그 조개 껍데기를 귀에 갖다 댔어요. 파도 소리를 들어볼까? 그런데 파도 소리 대신 조용한 속삭임 하나가 들렸어요. 나는 아주 오래된 별이야. 오랜 시간 먼 하늘을 날아왔어. 너의 꿈에 닿고 싶어서 별빛을 따라 여기까지 온 거야. 소희는 눈을 동그랗게 떴어요. 조개 껍데기 안에 별이 있다고? 그날 밤 소희는 조개 껍데기를 베개 곁에 두고 잠들었어요. 달빛이 창문을 넘어 방 안을 흘러들었고 소희의 숨결 위로 별의 노래가 살며시 내려앉았어요. 소희는 꿈속에서 바다를 건넜어요. 아무 배도 없고 노도 없이 말이에요. 그저 조개 껍데기를 양손에 꼭 쥔 채 물 위를 사뿐히 걷듯 떠다녔어요. 하늘엔 별이 가득했지만 놀랍게도 그 별들은 하늘이 아닌 물속에서 떠다니고 있었어요. 푸른 바닷속 고요한 심해에 작고 밝은 별들이 물고기처럼 천천히 유영하고 있었죠. 그중 하나가 소희에게 다가왔어요. 작은 진주처럼 빛나는 별이었어요. 네가 내 목소리를 들어줬구나. 나는 길 잃은 별이야. 너의 마음이 나를 이끌었어. 소희는 별에게 물었어요. 왜 조개 껍데기 안에 있었어? 별은 조용히 빛을 깜빡였어요. 어느 날 나는 너무 피곤해서 하늘에서 떨어졌어. 하늘에서 떨어지고 나서 바다로, 바다에서 모래밭으로, 그리고 조개의 안쪽으로 숨었단다. 소희는 별을 손바닥에 올렸어요. 작고 따뜻했어요. 심장이 또각또각 뛰는 것처럼 느껴졌죠. 그럼 하늘로 돌아가고 싶어? 별은 고개를 저었어요. 지금은 괜찮아. 너의 꿈속에서 너와 함께 있고 싶어. 그 순간 소희는 파도 위를 부드럽게 날며 별들과 함께 하늘로 오르기 시작했어요. 파도가 별빛으로 바뀌고 바다는 우주처럼 깊어졌어요. 그리고 하늘 끝에서 별이 속삭였어요. 너의 마음 안엔
별 하나가 살고 있어. 그 별은 늘 너를 비추고 있을 거야. 아침이 밝았어요. 소희는 조개 껍데기를 품에 안고 눈을 떴어요. 방 안엔 햇살이 고요히 퍼져 있었고 소희의 뺨에는 작은 미소가 떠 있었죠. 전부 꿈이었나? 소희는 조개 껍데기를 다시 귀에 대었어요. 그 안엔 여전히 잔잔한 파도 소리와 희미한 별빛의 떨림이 남아 있었어요. 그날 이후로 소희는 매일 밤 조개 껍데기를 옆에 두고 잠들었어요. 별은 더 이상 말을 하지 않았지만 소희는 느낄 수 있었어요. 마음속 어딘가에서 늘 반짝이는 빛이 있다는 걸 말이에요. 그리고 가끔 낮에도 조개 껍데기를 들여다보곤 했어요. 그 안엔 아무것도 없었지만 소희는 알고 있었어요. 그건 아무것도 없는 게 아니라 모든 걸 품고 있는 공간이라는 걸 말이에요. 소희는 더 이상 외로워하지 않았어요. 말 없이 속삭이는 별의 존재가 그 곁에, 마음속에, 꿈속에 언제나 함께 있었으니까요. 그리고 별은 조용히 속삭였어요. 내가 빛나는 건 너의 눈이 나를 바라봐 주기 때문이야. 내가 여기 있는 이유는 너라는 하늘이 나를 품어주기 때문이야. 동화나라 친구들, 오늘도 포근한 이야기 속으로 함께 떠나볼까요? 마음이 몽글몽글해지는 숲속 친구들의 이야기예요. 그럼 이야기 시작할게요. 숲속에 사는 곰돌이 보리. 보리는 눈을 비비며 일어나자마자 거울 앞에 앉아 자신의 털을 바라보았어요. 배는 엉켜서 작은 덤불처럼 부풀어 있었고 귀 뒤쪽은 잔가지처럼 뒤엉켜 작은 벌들이 잘못 찾아올 정도였죠. 다른 친구들은 털이 윤기가 자르르 흐르던데. 보리는 숲속 친구들이 놀러오는 날이면 살짝 뒤로 숨곤 했어요. 반짝이는 깃털을 가진 앵무새 리리, 실크처럼 부드러운 털을 가진 토끼 미미, 거울처럼 반짝이는 비늘을 가진 도마뱀 루루까지. 다들 말끔하고 예쁜 모습이었죠. 보리는 털이 왜 그래? 꼬불꼬불해서 좀 지저분해 보여. 친구들이 무심코 던진 말은 보리의 마음속 어딘가에 작게 하지만 깊이 박혔어요. 그 말이 계속 머릿속을 맴돌았죠. 그래서 축제같이 친구들이 많이 모이는 날엔 보리는 조용히 집 근처 큰 나무 뒤에 숨곤 했어요. 함께 놀자고 말하는 친구도 있었지만 보리는 괜히 웃으며 말했어요. 오늘은 그냥 좀 쉬고 싶어. 하지만 진짜 마음속 말은 나 꼬질꼬질해서 였어요. 그날 밤 보리는 평소보다 더 열심히 털을 빗었어요. 귀 뒤쪽, 등, 꼬리까지.
빛이 쓱쓱 지나가는 소리만 방 안에 울렸죠. 내일 아침엔 제발 엉키지 않게 해줘. 보리는 그렇게 기도하듯 빌고는 조용히 등을 돌려 이불 속에 들어갔어요. 밖에선 별이 하나 둘 떠오르고 있었고 달빛은 보리의 등을 살며시 감싸 안았어요. 보리는 몰랐어요. 그 엉킨 털 사이 어딘가에서 아주 작은 씨앗 하나가 살며시 숨쉬고 있었다는 걸요. 다음 날 아침, 보리는 천천히 눈을 떴어요. 새들이 지저귀고 햇살은 나뭇잎 사이로 방 안에 흘러들었어요. 보리는 습관처럼 거울 앞에 앉아 오늘은 얼마나 엉켰는지 확인하려고 했죠. 그런데 무언가가 달랐어요. 이게 뭐지? 보리는 털 사이 배 근처에서 작고 초록색의 무언가가 피어 있는 걸 발견했어요. 처음엔 먼지인가 했지만 손가락으로 살짝 만져보자 그건 진짜 작고 여린 새싹이었어요. 나무가 자라고 있는 건가? 보리는 깜짝 놀랐지만 그 새싹은 상처 하나 없이 건강하게 보였어요. 햇살이 살짝 닿자 작은 잎은 조용히 떨리며 인사라도 하는 듯 했죠. 그때 어제 마당에서 장난치던 다람쥐 토토가 문을 열고 들어왔어요. 보리야, 어제 미안했어. 나 갑자기 가서 인사도 못하고. 우와, 보리야, 너 털에 꽃이 자라고 있어. 토토의 말에 뒤따라 들어온 친구들도 하나씩 보리의 곁에 모였어요. 이게 뭐야? 진짜 예쁘다. 너무 신기해. 어떻게 된 거야? 보리는 말없이 자신의 엉킨 털을 바라보았어요. 그동안 지저분하다, 예쁘지 않다고만 생각했던 그곳에 이제는 작은 생명이 싹트고 있었던 거예요. 어쩌면 내 털이 따뜻하고 부드러워서 이 작은 씨앗이 쉬어갈 수 있었던 걸지도 몰라. 친구들은 조용히 고개를 끄덕였어요. 그 엉켜있는 털은 누군가에게는 머물 수 있는 포근한 쉼터였던 거예요. 그날 이후로 보리의 털에는 하루가 다르게 꽃이 늘어나기 시작했어요. 초록색 싹이 노란 꽃이 되고 노란 꽃 옆엔 작은 풀벌레가 날아와 쉬었고 밤이면 별빛을 담은 듯 은은한 향기가 퍼졌어요. 보리는 이제 더 이상 거울 앞에서 한숨 짓지 않았어요. 거울을 볼 때면 작은 미소를 지었고 자신이 가진 그 꼬불꼬불함이 누군가에게는 아주 특별한 무늬가 된다는 걸 알게 되었거든요. 그리고 그 털 사이에서 자라는 작은 생명들을 지켜보며 보리는 이렇게 속삭였어요. 너는 그냥 이대로도 괜찮아. 보리의 털에 꽃이 피기 시작한 이후로 숲속에는 조용한 변화가 일어나기 시작했어요. 먼저 다가온 건 작은 고슴도치 도리였어요. 도리는 평소에 말을 잘 하지 않았고 늘 혼자 조용히 다녔어요.
보리. 도리는 보리 앞에서 한참이나 말없이 서 있었어요. 그러다 작은 목소리로 툭 하고 말했죠. 나는 누군가 안아주는 게 부러워. 보리는 도리를 바라보았어요. 도리의 몸엔 가시가 많아서 누구도 쉽게 가까이 가지 않았어요. 심지어 도리 자신도 나는 위험하니까 라며 스스로를 멀리하곤 했죠. 보리는 조용히 다가가 자신의 엉킨 털을 도리에게 내밀었어요. 여기 이 털 안에 누워볼래? 도리는 깜짝 놀랐지만 용기를 내어 보리의 배 위에 천천히 몸을 기댔어요. 놀랍게도 아무도 다치지 않았어요. 보리의 털은 너무도 포근하고 부드러워서 도리의 가시를 고요히 감싸주었어요. 따뜻해. 도리는 조용히 속삭였어요. 누가 나를 이렇게 안아준 건 처음이야. 보리는 웃으며 말했어요. 난 너를 안아줄 수 있어서 기뻐. 그 순간 보리의 털 사이에서 또 다른 작은 꽃이 피어났어요. 이번엔 보랏빛 꽃이었어요. 도리의 마음을 닮은 조용하고 깊은 색이었죠. 그날 이후 보리의 집 앞엔 친구들이 하나 둘씩 찾아오기 시작했어요. 털이 자꾸만 빠져서 고민인 여우, 깃털이 잘 안 펴지는 올빼미, 목소리가 작아서 걱정이던 병아리까지. 보리는 말해줬어요. 지금 모습 그대로도 충분히 예뻐. 가끔은 엉킨 것도 삐죽한 것도 누군가에게 꼭 필요한 아름다움이 될 수 있어. 밤이 되면 보리는 작은 새싹들과 꽃들과 함께 이불 속에 들어가 숲에서 불어오는 바람 소리를 들으며 잠들었어요. 그 꼬불꼬불하고 엉킨 털은 이제 보리만의 정원이 되었고 숲속 친구들의 쉼터가 되었어요. 그리고 무엇보다도 보리 스스로가 자기 자신을 꼭 안아주는 자리가 되었어요. 그날 밤 보리는 작은 속삭임처럼 이불 속에서 혼잣말을 했어요. 꼬불꼬불해도 괜찮아. 꽃이 피고 친구가 머물고 나는 나니까 그걸로 충분해. 달빛이 창문을 타고 들어와 보리의 곁에 살며시 누웠어요. 아무 말 없이 조용히 보리의 따뜻함을 따라 웃듯이 빛났어요. 그리고 아주 멀리서도 보리의 이야기를 듣는 누군가의 마음에도 작은 꽃씨 하나가 떨어졌을지도 몰라요. 동화나라 친구들, 오늘도 즐거운 하루 보냈나요? 오늘도 반짝이는 이야기가 우리를 기다리고 있어요. 그럼 이야기 시작할게요. 세상엔 아주 조용한 고양이가 있었어요. 이름은 미호. 미호는 태어날 때부터 세상을 볼 수 없었어요. 눈이 보이지 않았거든요. 하지만 미호는 슬퍼하지 않았어요. 왜냐하면 미호에겐 하늘의 소리를 듣는 귀가 있었거든요. 매일 저녁이면
미호는 조심조심 집 지붕 위로 올라갔어요. 그리고 하늘을 향해 가만히 귀를 기울였어요. 다른 고양이들이 별을 바라볼 때 미호는 별의 소리를 들었어요. 별의 소리는 아주 작고 부드러웠어요. 마치 물방울이 밤 공기 위를 구르듯, 혹은 먼 어딘가에서 누군가가 조용히 속삭이는 것처럼요. 그날 밤 바람은 유난히 고요했어요. 그리고 그 속에서 미호는 별 하나가 팍 하고 터지는 소리를 들었죠. 작지만 반짝이는 소리였어요. 하지만 미호는 그 소리를 정확히 느낄 수 있었어요. 미호는 지붕 위에 살짝 몸을 눕혔어요. 그리고 별의 속삭임을 따라 천천히 숨을 골랐죠. 가장 반짝이는 별은 가장 조용한 소리를 내는구나. 사람들은 몰랐어요. 하늘에 떠 있는 별들이 말을 한다는 걸 말이에요. 그리고 그 말을 들을 수 있는 고양이가 있다는 것도요. 어릴 때는 미호는 다른 고양이들과 잘 어울리지 못했어요. 눈이 안 보인다니 무섭지 않아? 별도, 달도, 꽃도 못 보는 거야? 그럴 때면 미호는 말 없이 귀를 기울였어요. 아이들의 발소리, 숨소리, 말과 말 사이에 조용한 망설임까지요. 그 모든 걸 미호는 들을 수 있었어요. 그래서 혼자였지만 외롭진 않았어요. 왜냐하면 밤이면 밤마다 하늘 전체가 미호에게 말을 걸어줬거든요. 너는 앞을 볼 수 없지만 우린 너를 보고 있어. 어느 날 밤, 별이 그렇게 속삭였어요. 그 소리에 미호의 가슴이 두근두근했어요. 자신은 무언가를 볼 수 없었지만 누군가가 자신을 바라봐 준다는 것. 그건 정말 아름다운 기분이었어요. 미호는 처음으로 하늘을 향해 살짝 웃었어요. 고마워. 그 말이 누구를 향한 건지는 몰랐지만 그 밤, 그 말은 분명 하늘 어딘가로 퍼져나갔고 그 순간 별 하나가 유난히 따뜻하게 빛났어요. 그 이후로 미호는 매일 밤 하늘의 소리를 노래처럼 들었답니다. 세상에서 가장 조용하고도 따뜻한 별들을 가슴속에 하나 또 하나 살며시 모으기 시작했어요. 미호가 하늘의 소리를 들은 지 꽤 오랜 시간이 흘렀어요. 별이 톡톡 떨어지고 달이 천천히 숨을 쉬는 소리가 들리는 밤이면 미호는 가장 높은 지붕 위에 올라가 조용히 그 소리를 기록했어요. 그건 종이에 쓰는 기록이 아니라 마음에 새기는 노래였죠. 그러던 어느 날 미호는 지붕 아래에서 작은 울음소리를 들었어요. 그 울음은
어른의 것도 동물의 것도 아니었어요. 조용했고 떨렸고 무척 작고 여렸어요. 미호는 살금살금 지붕에서 내려와 그 울음이 나는 곳으로 다가갔어요. 어두운 골목, 밤하늘조차 불빛에 가려 보이지 않는 그곳. 그곳에 한 아이가 앉아 있었어요. 아이의 이름은 하연이. 하연이는 눈으로는 볼 수 있었지만 소리를 들을 수 없었어요. 태어날 때부터 세상의 소리는 하연이에게 닿지 않았죠. 그런데 그날 밤 하연이는 무언가를 느꼈어요. 자신 앞에 조용히 다가온 작고 따뜻한 고양이. 눈을 감은 채 가만히 숨 쉬고 있는 고양이. 그리고 그 고양이에게서는 빛이 들리는 것 같은 이상한 느낌이 났어요. 하연이는 손을 뻗었고 미호는 그 손끝에 이마를 살짝 대었어요. 그 순간 하연이는 눈을 떴고 미호는 귀를 열었어요. 하늘에서 별이 떨어졌어요. 하지만 그건 눈에 보이는 별이 아니라 마음속에 부딪히는 작은 떨림 같은 별이었어요. 그때 미호는 처음 깨달았어요. 누군가에게 별의 소리를 들려줄 수 있다는 것. 그건 말도, 음악도, 빛도, 소리도 아니었어요. 그건 감각의 대화였어요. 별이 내려오고 미호가 그 소리를 느끼고 하연이의 마음에 그 진동이 닿는 것. 그날 이후 하연이는 밤마다 미호를 기다렸어요. 그리고 미호는 매일 밤 별빛을 들어 하연이의 곁에 가져다 주었어요. 하연이는 귀로 들을 수 없었지만 미호가 품고 오는 하늘의 울림을 가슴으로 느꼈어요. 마치 달빛이 어깨에 닿을 때의 감각처럼 바람이 귀를 스쳐갈 때의 그 무게처럼요. 하연이는 처음으로 세상의 조용한 소리를 느끼게 되었어요. 하연이는 이제 밤이 기다려졌어요. 낮에는 볼 수 없는, 하지만 밤이면 마음으로 들을 수 있는 별의 노래가 있었기 때문이에요. 그 노래를 전해주는 건 작고 고요한 고양이 미호였죠. 하연이는 아무에게도 말하지 않았어요. 미호가 하늘의 소리를 들려준다는 것을요. 왜냐하면 그건 소리로 설명할 수 없는 마음의 대화였거든요. 어느 날 하연이는 문득 생각했어요. 미호처럼 나도 누군가에게 하늘을 전해줄 수 있을까? 그날 밤 하연이는 한 장 한 장 자신이 느낀 별의 소리를 그림과 단어로 옮기기 시작했어요. 별이 파르르 떨어질 때의 감정, 달이 천천히 돌아가는 울림, 미호가 조용히 숨을 쉴 때의 따뜻함. 놀이터엔 말이 서툰 아이도 있었고 소리에 예민한 아이도 있었어요. 하지만 그 아이들은 하연이의 그림을 보고 행복하게 웃었어요. 눈을 감고 하늘을 올려다보며 조용히 말했죠. 이거 진짜로 들리는 것 같아. 나도 별 소리 듣고 싶어.
놀이터에 모인 아이들과 미호 그리고 하연이는 함께 하늘을 바라보았어요. 아이들 중 누구는 하늘에서 빙그르르 도는 별의 소리를 들었다고 했고, 어떤 아이는 별이 살금살금 발끝으로 춤추는 느낌이라고 말했어요. 그리고 미호는 조용히 눈을 감고 아이들의 마음을 따라 하늘로 귀를 기울였어요. 그 순간 하늘은 더 이상 머나먼 곳이 아니었어요. 그건 마음에서 가장 가까운 곳, 눈으로는 볼 수 없지만 누구나 느낄 수 있는 하늘이 되었어요. 그날 밤, 미호는 지붕 위에 앉아 하늘을 향해 다시 귀를 기울였어요. 톡, 또르르, 반짝. 하늘은 여전히 말을 걸어왔고, 이제 그 말을 함께 듣는 친구들이 생겼어요. 미호는 눈을 감고 조용히 웃었어요. 빛이 되어주는 일, 그건 꼭 눈에 보여야만 가능한 게 아니었어요. 그저 마음으로 닿으면 그걸로 충분했죠. 동화나라 친구들, 오늘 이야기는 어땠나요? 고요한 밤, 별의 속삭임이 들리는 듯 했나요? 그럼 우리 다음 이야기에서 다시 만나요. 잘 자요.